ఈరోజు వీడియోలో జలుబు, దగ్గు, అలాగే గొంతు నొప్పి ఇలా ఏమున్నా కానీ ఈ టిప్ ఫాలో అయితే తగ్గిపోతుంది. అలాగే ఇది వెయిట్ లాస్కి కూడా బాగుంటుంది. అలాగే ఇది చాలా హెల్దీ, మనం హెల్దీగా ప్రిపేర్ చేసుకుంటాము. ఫస్ట్ మనం ఏం చేయాలంటే మిల్క్ తీసుకోవాలి. వేడి చేసుకున్న తర్వాత మిల్క్ తీసుకొని అందులో కొంచెం పసుపు యాడ్ చేసుకోవాలి. పసుపు చాలా మంచిది. అలాగే షుగర్ కాకుండా బెల్లం వేసుకోవాలి. షుగర్ అస్సలు వేసుకోవద్దు, కొంచెం బెల్లం వేసుకుంటే సరిపోతుంది. ఈ విధంగా మొత్తం మిక్స్ చేసుకొని ఇది మనకు తీసుకున్నట్టయితే జలుబు కానీ దగ్గు కానీ ఇలా ఏదైనా తగ్గుతుంది. అలాగే వెయిట్ లాస్కి కూడా యూజ్ అవుతుంది. చాలా మంచిది కదా. పాలు, పసుపు, అలాగే బెల్లం ఇవన్నీ హెల్తీ కదా. సో ఫాలో అవ్వండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి.